예, 감사합니다. 우리 성경 말씀 보겠습니다. ありがとうございます。聖書の御言葉を読みます。 우리 요한복음 성경 보겠습니다. ヨハネの福音書を読みます。 요한복음 14장 보겠습니다. ヨハネの福音書14章を読みます。 요한복음 성경 14장 1절부터 읽겠습니다. ヨハネの福音書14章の1節から読みます。 요한복음 14장 1절부터 읽겠습니다. ヨハネの福音書14章の1節から読みます。 너희는 마음에 근심하지 말라. 하나님을 믿으니 또 나를 믿으라. あなた方は心を騒がしてはなりません。神を信じ、また私を信じなさい。 내 아버지 집에 거할 곳이 많도다. 그렇지 않으면 너희에게 일렀으리라. 내가 너희를 위하여 처소를 예비하러 가노니. 私の父の家には住まいがたくさんあります。もしなかったならあなた方に言っておいたでしょう。あなた方のために私は場所を備えに行くのです。 가서 너희를 위하여 처소를 예비하면 내가 다시 와서 너희를 내게로 영접하여 나 있는 곳에 너희도 있게 하리라. 私がいてあなた方に場所を備えたら、また来てあなた方は私のもとに向かいます。私のいるところにあなた方をもおらせるためです。 내가 가는 곳에 그 길을 너희가 알리라. 私の行く道はあなた方も知っています。 도마가 가로되 주여 어디로 가시는지 우리가 알지 못하거늘 그 길을 어찌 알겠삼나이까. トマスはイエスに言った。主よ、どこへいらっしゃるのか私たちには分かりません。どうしてその道が私たちに分かりましょう。 예수께서 가라사대 내가 곧 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. イエスは彼らに言われた。私は道であり、真理であり、命なのです。私を通してでなければ、誰一人父の身元に来ることはありません。 너희가 나를 알았다면 내 아버지도 알았으리로다. 이제부터는 너희가 그를 알았고 또 보았느니라. あなた方はもし私を知っていたなら、父をも知っていたはずです。しかし今やあなた方は父を知っており、またすでに父を見たのです。 빌립이 가로되 주여 아버지를 우리에게 보여 주옵소서. 그리하면 족하겠나이다. ピリポはイエスに言った。主よ、私たちに父を見せてください。そうすれば満足します。 예수께서 가라사대 빌립아 내가 이렇게 오래 너희와 함께 있으되 네가 나를 알지 못하느냐. 나를 본 자는 아버지를 보았거늘 어찌하여 아버지를 보이라 하느냐. イエスは彼に言われた。ピリポ、こんなに長い間あなた方と一緒にいるのに、あなたは私を知らなかったのですか。私を見た者は父を見たのです。どうしてあなたは私たちの父を見せてくださいというのですか。 나는 아버지 안에 있고 아버지는 내 안에 계신 것을 네가 믿지 아니하느냐. 내가 너희에게 이르는 말이 스스로 하는 것이 아니라 아버지께서 내 안에 계셔 그의 일을 하시는 것이라. 私が父におり、父が私におられることをあなたは信じないのですか。私があなた方に言う言葉は、私が自分から話しているのではありません。私のうちにおられる父がご自分の技をしておられるのです。 제가 한국에 있었을 텐데요. 私が以前韓国にいた時のことです。 어떤 부인이 저한테 전화를 했습니다. ある婦人から電話がありました。 내가 그 교회를 다니지 않는데 저를 좀 상담해 주실 수 있습니까? 私はあなたの教会には通っているものではないですが、相談してもらえますか。 시골교회에서 진짜 막 남는 게 시간밖에 없는 그런 때인데요. 田舎の教会であるものといえば時間だけだという時期のことです。 내가 조금 바쁘지만 私は今少し忙しいんですが、 그래 상담해 드리겠다고 그래서 오시라겠습니다. 信仰相談に乗りますよと、どうぞ来てくださいと言いました。 그때는 조금밖에 안 바빴어요. その時は少しだけ忙しかったんです。 그러니까 이분이 뭐라고 하시냐면 それでその方が言いました。 제가 물었어요. 그래 뭘 상담하고 싶냐고. まず先に私が質問しました。何の相談がしたいんですか。 자기는 하나님이 안 믿어진대요. 彼女は自分は神様が信じられません。 아니 하나님이 안 믿어줘요? 神様が信じられませんか。 죄사함은 받으셨습니까? 心の罪は許されましたか。 사실 죄사함은 틀림없이 받았대요. 自分は確かに心の罪は許されましたと。 근데 어떻게 하나님이 안 믿어지냐고. それなのにどうして神が信じられませんか。 하나님을 믿어야 죄사함을 받는 거잖아요. 神様を信じてこそその上で罪の許しがあるわけですから。 하나님이 안 믿어지는데 어떻게 죄사함을 받아요? 神様を信じられないという人がどうやって罪が許されたんですか。 이 죄사함이 아닌 것 같은데요. それはきちんと罪が許されていないようですが。
아니에요. 제사함 받았어요. いや違います、私は罪が許されたんです。 아니 하나님을 믿어야 제사함을 받는데 하나님이 안 믿어진다면서요. 神様を信じた上で罪の許しがあるものです。神様が信じられないと言ったじゃないですか。 나 제사함 받았다니까요. いや私救われましたって。 아니 받았으면 하나님 믿는 건데. いや神様を御言葉を信じるということですが、 그래 이제 전화로 내가 이제 당신 죄사함 아닌 것 같다고 그랬어요. それで私が電話上であなたは罪が許されていないようですと言いました。 그래 이분이 이제 마음에 삐졌어요. それでその方はそれで拗ねてしまいました。 그래가지고 전화를 끊으려고 하더라고. それでもう電話を切るような勢いだったんです。 잠깐. 私がちょっと待ったと。 여러분 믿음의 말은 이렇게 능력이 나타납니다. 믿음의 말은. 皆さん信仰の言葉には力が伴われます。 여러분 네 입으로 낸 대로 행한다고 여러분 우리 성도들 맨날 그러지 않아요? 皆さん神様が聖書の中で口から出した通りに行うとおっしゃったから、うちの生徒たちいつもこう話す言葉もありますよね。 그래서 제가 이분에게 믿음으로 얘기해야 되겠다는 마음이 들었어요. だから私もこの方に信仰で話をしようと決めました。 아 내가 보니까 당신은 좀 이렇게 신앙을 하고자 하는 마음이 있는 것 같습니다. 私が見たところあなたは信仰生活をしようとする心はあるようです。 진짜 당신 신앙을 하기를 원하는 그게 사실이라면 내가 본 게 사실이라면 私が見た通りにあなたが信仰生活がしたいと本当に思っているのであれば、 당신은 하나님이 안 믿어진다는 이 문제 때문에 너무너무 괴로워서 今あなたは神を信じられないというこの問題を前に非常に苦しくて、 3년이 되기 전에 내게 다시 전화를 할 겁니다. 3年経つ前に私にもう一度電話をかけてくることでしょ 만약에 당신 신앙에 관심이 없는 습관을 따라 종교 생활을 하고 있는 사람이라면 う。もしあなたが実際の信仰生活には関係なく、ただその習慣に従って宗教的な生活をしている人であれば、 아, 당신은 괴로움도 없고 あなたには苦しみもありません。 어렵지도 않고 また難しいとも感じません。 나한테 전화를 5년이 넘어도 안 할 거라고. おそらく5年以上経っても私に電話をかけてくることはないと思います。 그래서 제가 그랬더니 그분이 흥 하고 딱 전화를 끊었어요. そう私が話した後、その方がふんと言っては電話を切ってしまいました。 그래서 제가 우리 그 게시판에다가 적어놨어요. 몇 월 며칠 웬 아줌마 전화 3년 후에 전화하기로 이렇게 간략한 메모를 적어놨어요. それで簡単に教会の掲示板に誰々さんこう電話して3年後に電話来るはずと書いておきました。 이제 그날이 3년째 되는 날이었어요. そしてその日が3年目になる日でした。 그 이분이 다시 그날 전화를 한 거예요. またその日にその方から電話がありました。 그날 지나면 딱 이제 3년이 지난 날인데 그날 전화를 했어요. ね、その日経てばちょうど3年以上だったんですが、3年になる前にその日電話があったわけです。 저는 전화기 앞에 있는 그 게시판에 늘 그걸 메모지를 붙여놨었기 때문에 이제 가끔 봤죠. だから私の場合、受話器の前にあるメモの代わりに使う掲示板に貼り付けてあったので、いつもそれは見ていました。 아 그래 전화 받자. 그거 보십시오. 3년 되기 전에 전화한다 했죠. それで私が電話に出た途端、ほら見てください、3年になる前に電話してくるって私が言ったじゃないですか。 이분이 더 놀래더라고요. でその方はもっと驚いていました。 자기는 3년 후에 전화한다 이 소리를 까맣게 잊어먹고 で彼女の場合、私が言った3年になる前に電話するという言葉を忘れていて、 그 3년 전에 자기 마음을 상하게 했던 그 목사가 이제 바뀌어가지고 다른 사람으로 바뀌었겠지 이렇게 하고 이제 전화를 했던 거예요. それで3年前自分に悪く言ったその牧師はもう変わっていることだろうと思って電話したんですね。 그래, 몸에 좋은 매실 이렇게 음료수 사들고 집에 왔더라고요. でその方はまたその後体にいい梅を持ってきて教会にいらっしゃいました。 그래서 이렇게 마주 앉았어요. でそれで向かい合って座って、 그래서 제가 당신에게 뭘 상담해 드리면 됩니까? では何を相談いたしましょうか。 아 자기는 하나님이 안 믿어진대요. 自分は神が信じられません。 3년 전에도 안 믿어지고 지금도 안 믿어진대. 3年前も今も信じられません。 막 여러 교회를 다 다녀봤는데 それでいろんな教会に通ったことはありま 또 す。 많은 목사님들과 이렇게 상담하면 이 문제가 안 풀어진다고. そして多くの牧師と信仰相談をしましたが、この問題が解決されませんと。 여러분 많은 목사님들이 풀지 못하는 걸 제가 어떻게 풀겠습니까? 皆さん、多くの牧師に解けなかったものを私がどうできますか。 여러분 옆에서 막 이렇게 큐빙
이렇게 맞추고 있으면 이렇게 보고 있으면 꼭 여러분은 더 잘 맞출 것 같죠, 막 이렇게. 皆さん隣で誰かがこのルービックキューブをこう合わせていたら隣で見てるとなんだか皆さんの方がもう少しうまくできそうな感じがしますよね。 나는 누가 맞추고 있으면 절대 달라고 안 해요. 난 더 못 맞출 거니까. 誰かが私の場合はしていてもくれとは言いません。私の方が下手だと分かってますから。 이해하시죠? 分かりますか？ 그래서 제가 그걸 어떻게 풀겠습니까? 私にそれが解けるはずもありません。 그래서 제가 그분에게 다시 물었어요. それで私がその方に聞き返しました。 성경을 펴서 요한복음 1장을 펴서 聖書ヨハネの福音書1章を開いて 아니 말씀이 곧 하나님이시고 御言葉が神であって 바로 이 말씀이 육신을 입고 오신 바로 예수님인데 이게 안 믿어집니까? そしてこの御言葉が肉となって来られた方がイエス・キリストですがこの御言葉が信じられませんか？ 목사님 그게 안 믿어집니다 그러는 거예요. 牧師さんそれが信じられませんと言うんですよ。 내가 속으로 좀 심각하구나. 私は心の中で結構深刻なん 여러분 だなと 원인이 思いまし 뭘까? た。 왜 안 믿어질까요? 皆さん原因は何でしょうか？ 왜 이 사람은 하나님을 안 믿어진다 할까요? なぜ彼女は神が信じられないと話し 교회도 たんでしょう？ 열심히 다녀요. 教会には一生懸命 교회에서 通っ 하는 ていま 일도 す。 막 열심히 해요. 教会の仕事だって一生懸命している人です。 근데 중요한 건 하나님이 안 믿어진다는 し 거예요. かし重要なことは神が信じられないということです。 그래서 제가 그게 안 믿어진다고 하는 이 아주머니에게 だから信じられないというその奥さんに 내가 이렇게 질문했어요. このように質問しました。 안 믿어진다고 하는 생각이 잘못됐다고는 생각 안 해봤습니까? 信じられないというその考えが間違っているとは考えたことないですか？ 그러니까 이제 이분이 들었던 질문을 이렇게 되새기면서 その方がその質問をもう一度考えて 안 믿어진다고 하는 생각이 잘못됐다? 信じられないというその考えが間違っている。 그러면서 자기가 이제 생각을 하는 거죠. それで彼女自身が考えたわけです。 그래 한 3분 동안 아무 얘기도 않고 그냥 이렇게 저는 가만히 기다렸어요. 3分間彼女は何も答えず私もただじっと待っていました。 그러더니 이분이 계속 생각하더니 その方がしばらく考え込んで 아 그렇군요 목사님. 先生そうなんですね。 안 믿어진다고 하는 이 생각이 잘못된 것이었군요. 信じられないというその考えが間違っていたんですね。 내가 믿든 믿지 않든 성경 말씀은 하나님의 말씀이 그건 진리인데 私が信じようが信じまいが聖書の御言葉は神の御言葉であって真理です。 안 믿어진다고 하는 내 생각이 잘못된 것이었군요. 信じられないという私のその考えが間違っていたんですね。 나는 내 생각을 믿고 있었네요. 自分はその考えを信じていたんです。 나는 하나님을 믿거나 말씀을 믿는 사람이 아니라 私は神を信じたり御言葉を信じる人ではなく 내 속에서 계속 일어나는 의문과 의심과 이게 난 잘 모르겠다 이런 생각을 믿고 있었군요. 私は心から生じる疑いのその心、自分は信じられないというその考えを信じていたんですね。 그러니까 믿음을 가질 수 없었군요. それだから自分は信仰が持てなかったんですと。 난 가만히 있었어요. 私はただじっとしていました。 자기가 다 그렇게 정리를 하더라고요. 彼女が一人で全部そう整理してしまいました。 그래서 성경을 펴라고. そして私が聖書を開いてください。 그래서 이제 복음을 전해서 그날 구원을 받았어요. それで福音を伝えてその日救われました。 이번에 이제 강릉으로 가니까 거기 있더라고요. 今回この関連に行ったらそこにいらっしゃいました。 그래 이제 저녁 예배를 마치고 이제 다 끝났어요. 그룹교제 시간이잖아요. それで夜の礼拝が終わった後、グループ交わりの時間です。 그래 자기 집에 신방을 가재요. 自分の家に家庭訪問をしてください 그래 と。 그 집에 갔어. 신방을 갔어요. で彼女のお家に行きました。 그러니까 이제 예전에 우리 시골교회 성도들 거기 다 모여 있더라고요. すると以前私がいた田舎の教会の兄弟姉妹たちがみんな集まっていました。 밤 11시가 됐는데 누가 띵동해요. 夜11時になって誰かがピンポンとベルをしました。 사시미가 이만한 게 왔어요. こんなに大きな刺身が届いたんです。 치킨이 몇 박스가 왔어요. でチキンも何箱も来ました。 저는 우리 단기들밖에 생각 안 나서 전 먹지도 않는데. 私はそういう短期のことしか思い浮かびませんでした。 그래 이제 하나씩만 다 먹었어요. そして一つずつつまんで食べました。 그래서 이제 이런저런 얘기하는데 내가 너무 감사하더라고요. いろんな話をしましたがとても感謝でした。 여러분 이제 사람들이 교회를 다니고 있지만 皆さん人々が教会に通っていますが
하나님을 믿어서 교회를 다니는 사람들 분명히 있을 겁니다. 神様を信じて教会に通う人も間違いなくいるはずです。 근데 어떤 사람들은 이렇게 두려움으로 교회를 다니는 사람이 있습니다. しかしある人は恐れを持って教会に通う人もいます。 야, 오늘 이거 주일인데 개인이 교회 안 나갔다가 이거 교통사고 나가는 거 아니야? 今日は日曜日だ、何も用事もないのに参加しなかったら途中どっかで交通事故に遭うんじゃないかな、 암에 걸리는 거 아니야? がんにかかっちゃうんじゃないかな、 무슨 재앙을 만나는 거 아니야? 何か災いが下るんじゃないかな、 안 좋은 일이 생기는 거 아닐까? 何か悪いことが起きるんじゃないかな。 여러분 이렇게 두려워서 교회를 다니는 사람들도 있습니다. このように恐れて教会に通う人たちもいます。 또 어떤 사람은 またある人は 여러분 이제 가책과 정죄 때문에 이제 괴로워서 교회를 다니는 사람도 있습니다. 罪の呵責によってまたその罪に定められていて教会に通う人たちもいます。 나는 죄가 많아. 自分は罪が多い。 이 죄 때문에 나는 어떡하지? この罪が多くて一体自分はこれからどうすればいいんだろう。 내가 과연 천국은 갈 수 있을까? 果たして自分は天国には行けるんだろうか。 여러분 그 가책과 정죄 때문에 괴로워서 그 죄에서 벗어나기 위해서 교회를 다니는 사람도 있습니다. 罪の定め、罪による呵責によってそれによって教会に通う人たちがいます。 또 어떤 사람은 아무 생각 없이 그냥 주일날 습관을 따라서 이렇게 교회를 다니는 사람도 있습니다. またある人たちは何にも考えないでただ教会に通うその習慣に従っている人もいます。 자, 여러 종류의 사람이 있지만 でいろんな種類の人たちがいますが 여러분 중요한 것은 예수님이 그 사람 마음에 길이 되어 주시고 생명이 되어 주시고 여러분 진리가 되어 주시고 大事なことはイエス様がその人の心の中で道となって真理となって命になってくださるということです。 제가 이제 요한복음을 어제부터 곰곰이 생각하다가 昨日からヨハネの福音書についてじっくり考えていました。 우리가 잘 아는 말씀인데요. 皆さんよくご存知の御言葉ですが 요한복음 14장 6절에 ヨハネの福音書14章6節に 예수께서 가라사대 내가 곧 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. イエスは彼に言われた。私が道であり真理であり命なのです。私を通してでなければ誰一人父の身元に来ることはありません。 그러니까 이 성경 이 두꺼운 성경은 この分厚い聖書は 길인 예수님을 이야기하고 있는 거예요. 道であるイエス様を話しています。 여러분 진리 대신 그 예수님을 이야기하는 거예요. また真理であるイエス様を話しています。 그리고 영원한 생명이신 그 예수님을 이야기하고 있습니다. そして永遠な命であるイエス様について話をしています。 성경에 보면 이제 길이 없는 일들이 정말 많습니다. 聖書を見ると道のない話が多いです。 요한복음 8장에 이제 간음죄에 잡힌 여자가 나오는데 ヨハネの福音書8章には会員の現場で囚われた女の話がありますが、 이 여자를 간음을 하고 있는데 사람들이 현장에서 잡았어요. 彼女が会員していたその現場で人々は捕まえました。 아이고 부끄러워라. なんと恥ずかしいこと。 여러분 간음을 하다 붙잡혔으니까 얼마나 부끄럽겠습니까? 皆さん会員の現場で捕まったわけですからどれだけ恥ずかしかったんでし 이 ょうか。 여자가 이제 끌려오는 거예요. それで彼女は引きずられてきました。 사람들이 돌을 들고 人々は手に石を持っていて 저 여자의 머리를 깨뜨려야지. この石で彼女の頭を砕いてやる。 저 여자의 막 이 얼굴을 깨뜨려야지. 彼女の顔を砕いてやる。 야, 사람들이 왜 다 돌을 들고 있습니까? なぜ人々は手に石を持っていましたか。 여러분 던지려고 들고 있는 겁니다. 彼女に向けて投げるためです。 여러분 죽이려고 들고 있는 거예요. 殺すために持っていました。 그렇죠. そうですね。 원래 그 돌은 그냥 땅바닥에 있는 돌이었는데 もともとその石は地面にあったものですが 사람들이 그 돌을 들고 이제 이 여자를 향해서 던지려고 다 들었어요. 人々はその石を手に取って彼女に投げかかろうとしました。 그렇죠. そうですね。 그러니까 이 돌이지만 石ですが 이 돌 속에는 뭐가 들어있냐면 この石の中に入っているものは何か。 사람들이 이 여자를 미워하는 미움이 들어있어요. 人々がその人々の彼女に向けた憎悪が入ってます。
막 더럽게 생각하는 그 마음이 들어 있어요. 彼女を汚らわしいと思うその考えが入ってます。 여러분 막 죽이고 싶어하는 그 사망도 들어 있어요. そして彼女を殺したいというその死も入っています。 자, 이 여자를 향해서 들고 이제 던지려고 하는데 人々が彼女に向けて石を投げつけようとしていました。 잠깐, ちょっと待った。 아, 저또 맞다 그랬어요. ちょっと待ったと言いました。 그래서 아, 이 여자를 죽이지 말고 예수님에게 데려가 보자. ある人が彼女を殺さないでイエスのところに連れてってみよ 자칭 예수님이 구원자라고 말씀하시는데 う。イエスという人は自称救い主だと歌っているけど、 이 여자도 구원하는가 한번 보자. 果たしてこの女も救えるかどうか見てみようではないか。 만약 이 여자를 구원 못하면 もし彼女を救えなければ 거짓말장이라 해가지고 예수도 죽이자. 嘘つきと言ってイエスも殺そう。 여러분 이제 서기관과 바리새인들이 생각할 때 皆さん、立法学者パリサイ人の考えでは 이 여자가 현장에서 잡혔기 때문에 彼女が現場で捕まった人ですから 여러분 살아날 길이 없었어요. 길이. 生き延びられる道がないように思いました。 여러분 이 현장범은 증거를 필요로 하지 않습니다. 여러분 그거 아세요? 皆さん、現行犯の場合証拠を必要としません。それご存知ですか？ 예, 모든 범죄는 증거가 필요해요. 증거가. 皆さん、すべての犯罪は証拠が必要ですが 근데 현장범은 그 현장에서 잡혔기 때문에 그 자체가 증거기 때문에 증거를 필요로 하지 않아요. しかし現行犯の場合現場で捕まったわけですからそれ自体が証拠となって他に証拠を必要としません。 그래서 이 여자는 살아날 길이 없었단 말이에요. つまり彼女には生き延びる道がありませんで 아, した。 서기관 바리새인 생각할 때 살아날 길이 없고 立法学者パリサイ人が考えたとき生き延びる道はありませんでしたし 이 여자가 생각할 때도 そして彼女自身が考えたときも 자기 자신은 현장에서 걸렸기 때문에 彼女自身は現場で捕まった身ですから 이 살아날 길이 없어요. 生き延びられる道がありません。 그래서 이 여자를 욕하면서 나쁘다고 하면서 끌어가는 사람이 있고 そこには彼女を罵りながら引きずっていく人たちがいて 이 여자도 지금 이제 끌려가고 있지만 そして彼女自身今引きずられていますが 사실은 이 여자는 자기 자신을 향해서 정죄하고 있는 거예요. 実は彼女は彼女自身を罪に定めていました。 내가 미쳤지. ああ、自分が気がどうにかしてたんだ。 나는 여기서 이렇게 죽는구나. ああ、自分はこうやって死ぬんだな。 왜 그랬을까? なんでこんなことをしたんだろ 누구를 탓하겠나? う。誰のせいにもできない。 나는 이렇게 죽는구나. ああ、自分はこうやって死ぬんだ。 그러니까 여러분 이게 그런 말은 성경 기록이 없지만 皆さん、こういう話は聖書に記録されていませんが 이 여자가 이 사람들에 끌려서 예수님 앞에 나아갈 때 彼女が人々によってイエス様の前に引きずられていくとき 이 여자는 정죄와 가책 속에서 예수님을 향해서 가고 있는 거예요. 彼女は罪に定められその罪の呵責を感じながらイエス様のところに向かっていました。 여러분 그 말 이해갑니까? 皆さん理解できますか？ 스스로가 자기를 정죄하고 가책하는 거예요. 彼女自ら罪に定めまた罪の呵責を感じていました。 예수님 앞에 갈 때까지 계속 그러는 거예요. イエス様のところに着く時までそれを繰り返しました。 그러니까 교회를 다니는 사람들이 많은 사람들이 つまり教会に通う人たちのほとんどの人たちが 이 여자처럼 자기 자신을 정죄하고 가책 속에서 교회를 가는 거예요. 彼女のように自分を罪に定めたりまた呵責の中で生きていきます。 야, 이 죄 때문에 내가 멸망을 받겠구나. ああ、自分はこの罪のせいで滅びるんだ。 내가 이 죄 때문에 내가 이제 지옥에 가겠구나. ああ、この罪で自分は地獄に行くに違いない。 아, 내가 왜 그런 죄를 졌을까? どうして自分はこんな罪を犯してしまったんだろ 인생을 다시 되돌릴 수만 있다면 う。もう一度人生を巻き戻すことさえできれ 내가 ば 그런 선택을 하지 않을 건데. こんな選択しなかったはずなのに。 자, 여러분 이 사람을 이 여자를 끌고 가는 서기관 바리새인들도 어려움이지만 皆さん立法学者パリサイ人彼らも彼女を連れて行くことも大変でしたが 여러분 이 여자가 정말 어려운 것은 자기 속에서 올라오는 정죄와 가책이에요. 彼女が捕まったことも苦でしたがしかし本当に苦しかったのは自分を罪に定めたりまた感じていた罪の呵責でした。 그렇겠죠. そうですね。 그래서 자기가 생각할 때도 길이 없어요. で彼女が見た時も道がありません。 아, 예수님 앞에 왔어요. そしてイエス様の前に着きました。 사람들이 막 돌을 던지려고 하는데 そして人々が彼女に石を投げつけようとしました。
너희 중에 죄 없는 자가 먼저 돌로 차라. あなた方の中で罪のない者が先に石を投げなさい。 이거는 서기관 바리새인들이 생각할 때 그 皆さん、立法学者パリサイ人にとっては 여자를 살려라 죽여라 대답이 둘 중에 하나라고 생각했는데 イエス様には彼女を生かせ殺せいずれか一つの答えしかないと思いました。 예수님은 너희 중에 죄 없는 자가 돌로 차라. しかしイエス様はあなた方の中で罪のない者が石を投げなさい 여러분 그렇게 말씀하셨어요. と言われました。 예수님의 그 말씀을 듣고 사람들이 너희 중에 죄 없는 자가 돌로 치라. 그래서 자기 마음에 진짜 죄가 있나 없나 자기 마음을 다 들여다봤어요. それであなた方の中で罪のない者は先に石を投げなさいってその言葉を聞いて人々は自分の心にあるかないかを見てみました。 근데 죄가 있어요 없어요? そして罪がありましたかなかったですか。 죄가 있어요. 罪がありました。 그죠? そうですね。 율법 하나를 어기면 다 어기는 거잖아요. 立法一つつまずけば全てにつまずいたことになりますから。 그래 길이 없던 그 여자에게 예수님은 길이 되어 주셨고 생명이 되어 주셨죠. そして道となかった彼女にイエス様が道となられ命となられました。 그러니까 예수님은 내가 곧 길이다. イエス様は私が道である。 예수님만 길이다. イエス様のみ道である。 여러분 우리가 죄를 사함 받을 때 皆さん、私たちが罪許されるとき、 예수님만 길입니다. それはイエス様だけが道でした。 예수님으로만 우리 죄가 사해질 수 있다는 거죠. つまりイエス様によってだけ私たちの罪が許されるということです。 예수님으로만 우리가 구원을 받을 수 있다는 것입니다. イエス様によってだけ私たちが罪から救われることができるというこ 왜 とです。 그가 길이니까. なぜですか。その方こそ道であるから。 여러분 그로 말미암지 않고는 아무도 아버지에게 올 자가 없단 말이에요. そしてその方によらずして誰一人父の身元に生ける人はいません。 그렇죠? そうですね。 자 사람들이 궁금해했어요. 人々は非常に気になったんです。 하나님을 믿는데 사람들이 좀 의심이 생기는 거예요. 神を信じながらも心には疑いが生じるからです。 내가 구원받았는지 안 받았는지 어떻게 알지? 自分がきちんと救われたかどうかどうやったらわかるのかな。 여러분도 그런 의심이 좀 들죠? 皆さんもそういう疑いが生じますね。 좀 들 건데 そう感じるはずですが、 교회를 잘 나올 때는 그런 의심이 안 들어요. 教会にちゃんと通っているときはそういう疑いがあまり生じないもので 잘 す。 안 나올 때 でもよく教会に通わないでいると 행위가 안 좋을 때 その行いが悪いと思うとき、 생각으로 꽉 찰 때 이런 그런 생각이 들어요. そして自分の考えでいっぱいになっているとそういうことを考えます。 아 나는 많이 들었어요 그런 생각. 私はそういう考えたくさん生じました。 야, 나 여기서 믿음이라고 생각했다가 自分が今これが信仰だと思っていたのに 하나님 앞에 딱 갔는데 いざ神様の前に行って 아니야 너 믿음 아니야. 違う、お前はそれ信仰じゃ 너 ない、 구원 아니거든. お前それ救いじゃないよ。 여러분 만약 하나님 그러면 어떻게 돼요? 皆さん、もし神様がそう言われたらどうなりますか。 예? 잠깐 하나님. ちょっと待った神様、 그럼 다시 시간을 좀 돌려주십시오. もう少し時間を巻き戻してください。 예. 나는 이게 믿음인 줄 알았는데 自分はこれが信仰だと思ったんです。 야 이게 믿음이 아니었군요. でもこれは信仰じゃなかったんです 이렇게 ね。 할 수도 없잖아요. 皆さん、こうすることもできませんから。 그러니까 사람들이 하나님을 믿지만 좀 의심이 생기는 거예요. 의심이. だから人々は神様を信じていますが疑いも生じます。 아 내가 진짜 구원 받았나? 本当に自分が救われたのかな。 내가 구원 받지 않은 거 い 아닌가? や、自分が救われてないんじゃないかな。 여러분 당연히 이런 의심이 생기죠. 皆さん、当然そういう考えが生じます。 여러분 시험 보고 나서 皆さん、例えばテストを受けて、あと 합격했나 떨어졌나? 例えば自分が合格したかいやな、不合格かな、 떨어지는 거 아닌가? 의심이 생기잖아요. いや、自分がこの受験落ちたんじゃないかなとか疑いますね。 그렇죠. そうですね。 그래서 그 의심이 생긴 사람이 이제 로마서 10장에 나와요. でそのように疑心が生じた人がローマの10章に現れます。 아 예수라는 분이 イエスという方が 우리 죄를 사하시고 부활하여 승천하셨다고 하는데 私たちの罪を許され、そしてよみがえり天に上げられたと言いますが、 우리가 구원을 받았는지 안 받았는지 죄가 사해졌는지 안 사해졌는지 가장 확실한 방법이 뭐냐? 私たちがきちんと救われたかどうか、罪許されたかどうか分かる最も確実な方法は何か。 그 예수님에게 물어보자. それはイエス様に聞いてみよう。 예수님이 너 죄 사했어. イエス様があなたの罪を許したよ 여러분 그러면 구원 받은 거야 안 받은 と 거야? 言われるなら、その人は救われましたかどうですか。
예수님이 하신 말씀이니까. イエス様が言われた言葉ですから、 야, 너 구원 받았어. ああ、お前は救われた 너 よ。 죄사함 お 받았어. 前は罪が許された。 여러분, 그래 예수님에게 들어보면 そうやって本人からその話を聞けば、 야, 이것보다 더 분명한 게 없잖아. これ以上に確かなものはない。 그런데 문제는 しかし問題は、 부활하셔서 승천하신 그 예수님에게 연락할 방법이 없는 거예요. 연락을. よみがえり、また天に上げられたそのイエス様と連絡を取る手段がありません。 아, 예수님 좀 내려오셔서 말씀해 주십시오. あ、イエス様ちょっと下ってきてどうぞお話しください。 이 아이폰하고 이게 딱 연결이 됐어요. 전화를 들었어요. 예수님 좀 내려오시라고 하면 되는데 そして携帯電話 iPhone で電話してイエス様ちょっと来てくださいと言って来られたらいいんですが、 아이폰은 이렇게 요요기만 가도 잘 안 통해요. 皆さん iPhone は代々木のオリンピックセンターに行くだけでもなかなかつながりません。 그렇죠? そうですね。 이번 새벽 시간은 여러분 우리 줌으로 새벽 예배를 드리는데 皆さん今回の収容会の早朝の時間は Zoom で礼拝を捧げます。 여튼간 이제 이게 통신이 잘 안 되면 잘 되는 방에 가서 다 모여서 예배 드리십시오. 皆さんよくつながらない人はよくつながるところに行って一緒に礼拝捧げてくださいね。 아, 새벽에는 요요기에 그 홀이 이렇게 우리가 모일 수 있는 홀 대관을 하지 않습니다. 그래서 이제 줌으로 예배 드립니다. 朝の時間は一緒に集まるホールがないので、だから Zoom で行います。 그래서 그 예수님에게 물어보면 내가 죄산 받았냐 그거 분명히 알 수 있는데 でイエス様に聞けるなら自分がきちんと救われたかどうかが分かります。 아, 그걸 연락할 방법이 없는 거예요. でもそれを連絡を取る手段がありません。 아, 근데 또 어떤 사람이 そしてまたある人が 아, 예수님이 죽고 음부에 가셨다 하더라. イエス様が亡くなられた後読みに入ったそうだ。 그래서 음부에서 좀 올라오시라고 해가지고 물어보면 안 되겠나. だから読みから少し出てここに来てくださいと言えばいいんじゃないんだろうか。 자, 누군가 그런 얘기하니까 で誰かがそう言うから 바울이 얘기했어요. パウロが言いました。 아니, 하늘에 올라가신 예수님을 모시고 내려올 필요도 없고 天に上げられたイエス様を下す必要もないし、 음부에 계신 뭐 계시지도 않지만 거기서 예수님을 모셔 올려올 필요도 ま 없다. たいらっしゃりもしないその読みからイエス様をまた来させる必要もない。 왜 모시고 내려올 필요도 모시고 올라올 필요도 없냐고 말했냐면 なぜ上からも下からもイエス様を呼ぶ必要がないと言ったのか。 예수님이 만약 이 땅에 오신다고 하셔도 たとえイエス様がこの地に来られたとしても、 하나님을 모시고 내려오신다 하셔도 たとえ神様を迎えて来られたとしても、 여러분 하나님은 성경 말씀하고 같게 얘기할까요? 다르게 얘기할까요? 皆さん神様は聖書の御言葉と同じことをおっしゃるでしょうか、違うことをおっしゃるでしょうか。 여러분 같게 얘기할까요? 다르게 얘기할까요? 同じことを言われるでしょうか、違うことを言われるでしょうか。 그렇죠. 소 같게ですね。 얘기하시죠. 同じことを言われます。 그래서 모시고 내려올 필요도 또 모시고 올라올 필요도 だ 없다. からイエス様を上から下からも迎え入れる必要がないと。 너희에게 전하는 곧 이 믿음의 말씀, 이 하나님의 말씀을 믿는 것이다. あなた方に伝えられているこの信仰の神の御言葉をあなた方がただ信じなさいと。 예수 그리스도 그가 우리의 주 되신 것과 イエス・キリストが我々の主であられること、 그의 그 부활, 그가 죽었다가 살아신 부활을 믿으면 そしてその方の死者からよみがえった復活を信じれば、 예수님이 우리 죄 때문에 죽으시고 イエス様が私たちの罪のために亡くなり、 우리를 의롭다 하시기 위하여 부활하셨잖아요. そして私たちを義と認めるためによみがえられました。 그래서 내 죄가 사해져서 내가 의롭게 되었다는 이 하나님의 말씀을 믿으면 私の罪が許され義となったという神の御言葉を信じれば、 너희가 구원을 받을 것이라 그랬어요. あなた方は救われると言いました。 아멘. アーメン。 그러니까 여러분 의심이 있는 사람들은 だから心に疑いを持つ人たちは 여러분 이 하나님의 말씀을 믿지 않기 때문이에요. この神様の御言葉を信じていないからそうなんです。 여러분 우리 생각은 皆さん私たちの考えは 하나님의 말씀을 계속 의심하도록 이게 작용이 돼요. 神様の御言葉をひたすら疑うように作用します。 그래서 여러분 자기 생각과 계속 대화를 하다 보면은 自分の考えといつも会話をしていると 여러분 하나님하고 멀어져요.
皆さんはどんどん神様から遠ざかっていきます。 여러분 교회 안에 목사님은 무슨 일 하냐면 皆さん、教会の牧師は何をすると思いますか？ 성도들이 누구하고 교제하는가 이걸 잘 살펴요. ね、生徒たちが今一体誰と交わりをしているのか、それをよく凝らしてみます。 그러면 어떤 사람은 이 사람 저 사람 잘 교제를 잘해요. ある人は、いろんな人たちと一緒によく交わって活動します。 영적인 이야기든 육신적인 이야기든 이렇게 잘해요. 霊的なことであれ、肉的なことであれ、よく話します。 그러면 괜찮아요. でその場合、大丈夫です。 근데 혼자 있는 분 있죠. 혼자. でも、よく一人でいる方いますよね。 이 자기 생각하고 대화하는 사람. 自分の考えと会話をする人。 그 자매 왜 그런지 모르겠어. あの姉妹なんでああなのかな。 그 자매 너무 보기 싫어. 本当にあの人もう見たくもない。 내가 아브라함은 아니지만. 네. 내가 아브라함은 아니지만. 私はもうアブラハムではないけど、 저 자매가 교회를 떠나든지 내가 떠나든지 둘 중에. あの姉妹が教会から離れるか私が離れるかいずれか一つだね。 저가 떠나면 내가 있고 내가 떠나면 저가 있고. 彼女が去れば私が残り、彼女がいれば私は去ると。 이 속으로 자기 혼자 생각하는 사람이 있어요. 생각. 心の中で一人でそう考える人もいます。 그 자기 생각과 대화하는 사람이거든요. それは自分の考えと会話をしている人で 여태가 す。 자기 생각과 대화하는 사람은 とにかく自分の考えと会話をする人は 가론 유다만큼 나쁜 사람이에요. イスカレテユダほどに悪い人です。 여러분 진짜예요. これは本当です。 가론 유다가 イスカレテユダは 마귀가 생각을 넣어줬어요. 彼の中に悪魔が思いを入れました。 아 예수를 팔면 돈이 되겠다. イエスを売れば金になる。 야 돈 되겠네. 金になるな。 야, 팔까? 売ろうか 안 되지. な。ダメだ。 어떻게 예수님 제자인데 예수님을 팔아? イエス様の弟子というものがどうやってその師匠を売るんだ。 아니 그래 괜찮을 걸? でも大丈夫じゃないか 아니 な。 뭐가 예수를 파는데 괜찮아? イエスを売るのに何が大丈夫だ。 봐봐 너 가만히 생각해봐. ほら、お前よく考えてみろ。 예수님을 낭떠리를 밀어 누르려고 했는데도 예수님 거기서 살아나셨다? イエス様を押して落とそうとしたけど、でもイエス様はちゃんと生き延びたよ。 많은 유대인들이 예수님이 시험에 빠뜨리고 올무하려 예수님이 거기서 다 벗어나셨다? 多くのユダヤ人がイエス様を罠にはめようとしたけど、イエス様はうまくそこから全て抜け出せた。 예수님을 죽이려고 하는 사람들의 손에서 예수님이 늘 빠져나오셨어. イエス様を殺そうとする群れの手からイエス様はいつも抜け出た。 이번에도 빠져나올 거야. 今回も上手に抜け出るんじゃないか 야, な。 그러면 너는 돈 벌고 それとあなたはお金を手に取れる。 저 이 꼴배기 싫은 대제사장들 장로들은 그냥 닭 줬던 개 쳐다보고 そして忌々しい祭司長またパリサイ人たちはただボケっと見てるだけで、 여러분 닭 줬던 개 쳐다본다는 게 무슨 말인지 아세요? 皆さん韓国の表現で鶏を追いかける犬を見るという表現がありますが、 닭이 비만이에요. 비만. こう鶏が太っています。 예, 닭들이 다 비만이에요. 그래서 치킨 되는 거예요. よく肥えているから、だからチキンになるんですね。 예, 다른 새들은 몸통이 날씬하잖아요, 다. 他の鳥はみんな非常にスリムです。 까마귀 잡아봤자 먹을 거 없어요. カラス捕まえてみても、あまり食べるところがありません。 근데 닭은 잡아놓으면 이렇게 먹을 게 많잖아요. でも鶏はいざ捕まえると食べる部位が多いです。 그러니까 食 닭들이 べられる部位 다 が。 대부분 다 비만족들이에요, 비만족. だから鶏はほとんどが太っています。 그래서 이제 발로 싹 이렇게 차가지고 이제 모이 좁아 먹잖아요, 이렇게. それで足でこう地面掘って餌をついばんで食べま 그래서 すが、 날개가 있는데 대부분 이렇게 마당에서 들에서 이렇게 자란단 말입니다. 羽はありますが、ほとんど庭で生活してます。 나는 걸 그래 싫어해요. 飛ぶことが嫌いです。 살 빠지니까. 痩せるから。 그런데 이제 이 개는 でも犬の場合 왜 그런지 잘 모르겠지만 どうしてか分かりませんが、 닭만 보면 개는 쫓아가요. 犬は鶏さえ目に入れば追いかけます。 그래 만나는 닭들은 다 물어 죽어요. 먹지도 않아요. 물어 죽이는 게 개의 낙이에요. そして噛み殺すんですが食べません。ただ噛み殺すことが楽しいようです。 이해가시죠? 理解できますか？ 그래 닭이 이제 이 비만 이 새들이 이렇게 땅에 있다가 だからこの太った鶏が地べたにいて 개가 쫓아오면 犬が追いかけてきたら 꼬꼬대 하고 막 도망 다닌단 말입니다. それで泣きながら逃げ回ります。 그래서 도저히 안 돼. 막다른 골목에 몰리면 そしてコーナーに追い込まれると 그때 푸드덕 해가지고 지붕 위로 올라가요. その時羽をばたつかせて屋根の上に登ります。
지붕에 올라가서 屋根の上に登って 닭의 개를 쳐다보고 이렇게 말해요. 鶏が犬を見下ろしながらこう話すそうです。 그래, 꼬꼬꼬꼬꼬꼬꼬 이렇게 말해요. コケココとそう話すんですね。 일본어가 좀 더 이상하게 우네. 日本の鶏の鳴き方はちょっと変ですね。 그러면 개가 밑에서 보고 막 멍멍 쳐요. で犬は下からワンワン吠えます。 예, 이해가십니까? 理解できますか？ 예, 제가 무슨 얘기 하려다 얘기했죠? カロン아, 예. 그러니까 이제 이 대제사장과 서기관들이 そして立法学者パリサイ人が 돈은 빼앗기고 大祭司がお金は奪われ 예수님은 잡지도 못하고 そしてイエス様を逃し 이야 이거 막 너무너무 좋은 방법이다. ああこれは非常にいい方法だ。 그러니까 가론 유다가 혼자 그런 생각을 했어요. で 혼자. イスカルテユダは一人でそのようなことを考えました。 자기 생각과 대화를 했단 말입니다. 自分の考えと会話をしました。 자기 생각과 대화를 하다 보니까 自分の考えと会話をするうちに 여러분 그 마귀의 괴계에 그냥 끌려가는 겁니다. ただこの悪魔が練ったその策略に飲み込まれていきます。 여러분 예수님이 붙잡혀서 힘없이 이제 채찍에 맞는 걸 보시면서 でイエス様が捕まって力なく鞭に打たれる姿を見て 여러분 가론 유다는 심한 가책을 받습니다. イスカルテユダは強い磁石の念に駆られました。 그 말은 여러분 가론 유다가 예수님이 죽을 거란 그런 생각을 못했다라는 거죠. でイスカルテユダはイエス様がそれで死ぬとは考えていませんでした。 그러니까 혼자 대화를 하는 だ 동안에 から一人で会話をする間 자기 생각과 대화를 하는 동안에 自分の考えと会話をする間 여러분 그런 엄청난 일을 저지른 거예요. そのような大きなことを彼はしでかしてしまったわけで 여러분 す。 그러니까 사람들이 이 하나님 복음을 떠나고 교회를 떠날 때 だから人々が福音からまた教会から離れていくときは 여러분 반드시 먼저 자기 생각과 대화를 하게 돼요. 必ずまず先に自分の考えと会話をします。 그런데 그 대화 속에는 마귀의 능력이 숨어 있어요. そしてその会話の中には悪魔の能力が隠れています。 그래서 자기 생각과 대화하는 것처럼 위험한 게 없는 거거든요. だから自分の考えと会話をすること以上に危ないこともありません。 여러분 대화는 하나님 말씀과 해야 돼요. 皆さん、会話は本来神の御言葉と交わすべきです。 여러분 이 간음죄에 잡힌 여자가 이제 죽어야 되는데 会員の現場で囚われた女は死ななければいけません 여러분 が 서기관과 바리새인들은 이 간음죄에 잡힌 여자를 살릴 의도가 없었어요. 立法学者パリサイ人は会員の場で囚われた女を生かそうと考えていません。 자, 이 여자도 죽이고 예수님도 곤란케 할 목적으로 예수님에게 묻는 거예요. 彼女を殺し、またイエス様を困らせようとする意図でイエス様に質問を投げかけました。 그러니까 여러분 이 유대인들의 의도와 전혀 다르게 だからこのユダヤ人たちの意図とは全く逆で 여러분 이 간음죄에 잡힌 여자를 두고 예수님과 대화를 하다 보니까 会員の現場で囚われた女を捕まえた状態でイエス様と会話をするうちに 세상에 죽어야 될 이 여자가 사는 거예요. なんと死ぬべきだった彼女が生き延びました。 아멘. アーメン。 그러니까 여러분 우리가 반드시 대화를 할 때 皆さん、私たちは会話をするとき 하나님 나는 이렇게 생각하는데 神様、私はこう考えますが 당신은 어떻게 말씀하시겠나이까? あなたは何と言われますか？ 하나님 나는 꼭 혈압이 높고 신장이 안 좋아서 내가 죽을 것 같습니다. 私は血圧が高くてまた腎臓も悪くして死んでしまうかのように感じます。 목사님은 이럴 때 뭐라고 말씀하시겠나이까? 先生はこういう時何と言われますか？ 내가 마음에서 목사님한테 찾아가 봤어. 心の中で先生のところに行ってみました。 그러니까 목사님이 무엇이든 기도하고 구한 것은 받은 줄로 믿어라. するとパク先生の証で祈って求めたものは何でもすでに受けたと信じなさい。 아프지만 나았다 그 간증을 해주실 것 같더라. 痛いけど治ったなというその証をするんじゃないかなと思いました。 하나님 나는 꼭 죽을 것 같습니다. 神様はもう自分はもう死にそうです。 하나님은 어떻게 말씀하시겠나이까? でも神様は何と言われますか？ 그런데 예수님은 뭐라고 말씀하시냐면 それでイエス様が言われた言葉は 저는 우리의 질고를 지고 가셨거늘 主は私たちの荷を背負ってくださったと言われます。 항상 하나님은 그렇게 말씀해요. 神様は常にそう言われます。 아멘.
アーメン。 그러니까 여러분 우리가 하나님에게 물으면 하나님 말씀을 들을 수 있어요. 私たちが神様に聞けば神様の御言葉を聞けます。 근데 자기의 생각과 대화를 하면 しかし自分の考えと会話をしてしまうと 여러분 거기에는 하나님 말씀이 없어요. そこには神様の御言葉がありません。 그래서 그 생각에 끌려가는 것입니다. だから考えに引きずられていきます。 여러분 그래서 사람들이 이제 망하거든요. そうやって人々は滅びます。 그래서 이 여자가 살 때 이 彼女が生き延びた時、 여자가 뭘 잘해서 산 게 아니라 彼女が何かよくできたから生き延びたわけではありません。 예수님에게 물었다라는 겁니다. イエス様に聞きました。 이 유대인들이 당신은 어떻게 말씀하시겠나이까? ユダヤ人たちはあなたは何と言われますかと。 예수님이 이 여자에 대하여 길이 되어 주셨어요. それでイエス様は彼女の道になられました。 그러니까 자기에게 묻는 자들에게 길이 되어 주시는 분이 예수님이에요. 自分に聞いたものの道になってくださる方こそイエス様です。 아멘. アーメン。 여러분 율법을 돌판에 적으실 때 하나님의 손이 나와서 이렇게 기록을 했다고 기록이 되어 있습니다. の立法を記録されるとき、その石に神の指が現れて記録されたと言います。 근데 예수님이 여기다 이제 땅에다가 요한복음 8장에 이렇게 기록을 하십니다. そしてイエス様はヨハネの福音書8章では地面に書かれました。 그러니까 하나님의 손이 이렇게 나와서 기록한 것은 성경에 두 번 있습니다. 神の手が現れて記録する場面が聖書には2箇所あります。 율법은 이제 돌판에 기록이 돼 있고 立法は石板に記録されてあって、 여러분 이제 새 언약은 내가 그들의 마음과 생각에 기록하리라 그리 돼 있습니다. そして新しい契約は私は彼らの心と思いに書きつけると言われました。 그러니까 예수님이 가늠 중에 잡힌 여자의 이야기를 들으시고 이제 땅에다가 이 흙에다가 쓰셨거든요. とイエス様は会員の現場で囚われた女を前にして地面に土にイエス様が書かれました。 여러분 이 성경에서 흙은 인간의 마음을 가리키고 있습니다. 聖書の中のこの土は人々の心を表しています。 그래서 새 언약은 내가 그들의 마음과 생각에 기록하리라 그랬어요. 新しい契約を私は彼らの心と思いに書きつけると言われました。 여러분 율법은 정죄의 법이에요. 정죄의 법. 立法は罪に定める法です。 율법은 죄를 만들어내는 법이에요. 立法は罪を作り出す法です。 여러분 법이 없으면 죄가 없잖아요. 法がなければ罪もありません。 그렇죠? そうですね。 여러분 딱 도말에 딱 지켜야 돼, 안 지켜야 돼요? 皆さん、止まれというその一時停止守るべきですね。 그죠? そうですね。 한국에는 도말에가 없었어요. 以前まで韓国には止まれがありませんでした。 그래서 어떻게든 이렇게 그 신호대기에 서면 それで信号があって止まって、 또 신호대기 없을 때서도 일시 정지선은 있었어요. 一時停止の線はありましたが、 근데 천천히 나와가지고 이제 사진 보고 이제 조금이라도 더 빨리 앞으로 나왔다가 핑 가는 거죠. だから少し前に出してゆっくり出て少しでも早く出て早く行くわけです。 한국에는 이게 일시정시를 어기면은 벌금이나 이런 법이 없었어요. 以前韓国には線はあっても一時停止の線を越えればダメだという法はありませんでした。 근데 일본은 저 멀리서 딱 봐요 이렇게. だから日本はこうちょっと離れたところで見張ってますね。 그 어기면은 7,000원이에요. でそれ破れば7000円。 야, 술 먹고 7,000원 쓰면은 잠 잘 와요. 皆さん、お酒飲んで7000円使ってしまってもよく眠れます。 야, 그런데 여러분 경찰한테 벌금으로 7,000원 내면 며칠 잠 못 자요. でも警察にその数千円取られたと思ったら何日も眠れない人もいます。 그 왜 그런지 それ 모르겠어요. もどうしてでしょうか。 술 먹고 7,000원 쓰면은 건강이 훨씬 더 안 좋아지는 거거든요. ね、お酒飲んで7000円出せばそれは体に悪いんです。 나라에 7,000원 갖다 바치는 건 정말 좋은 건데. そして国に7000円支払うことはいいことです。 그렇죠. そうですね。 나라의 살림의 보탬이 되기도 하고 뭐, 국민 그 뭡니까 복지의 보탬이 되기도 하고 얼마나 좋습니까? 国のためにもまた国民の福祉のためにも非常に役立つはずですが、 아니 근데 술 먹고 라면 먹고 7,000원 쓰면 잠이 잘 오는데 お酒飲んでラーメン食べて7000円支払えばよく眠れますが、 여튼 도말에 걸려가지고 7,000원 며칠간 잠을 못 자요. それで泊まれるところで泊まれず罰金支払えば眠れません。 우리 전사님 신호 어겨가지고 9,000원 냈어요. 以前うちの伝道師が信号無視して9000円支払いました。 저기 이제 신호등이 있는데
신호대를 오기 전에 저 반대편에 경찰을 봤어요. そして信号が前にあったんですが、そこに着く前に向こうに待っている警察を見ました。 아, 경찰 있구나. 신호 오기면 안 あ 되겠구나. あ、警察がいるんだな。よし、信号ちゃんと守ろ 그래서 경찰을 보고 딱 앞에를 봤는데 노란불로 바뀐 거예요. う。で、警察を見た後、前を見たら、なんと黄色に変わっているんですね。 하는 이 노란불이 そ 갔어요. して、といううちに過ぎてしまいました。 이쪽으로 오시라고. どうぞ、こっち来てください。 그래 9천 몇백은 それで、 끊겼어요. 9000いくらか支払ったんですね。 아니 왜 거기에 서 있었느냐고. 거기 서 있지 말지. 난- 내가 너보다가 내 끊겼잖아. 네. 반반씩 내자 그렇게 말하지. だからなんであんなところに立ってますか。あなたたちを見ている間に過ぎてしまったんですと。半分ずつ支払いましょうと言うべきだったと言うんですね。 그러니까 여러분 율법은 죄를 만들어내는 법이에요. つまり律法は罪を作り出す法であります。 이해가죠? 理解できますか。 돌비에 기록한 그 율법은 죄를 생산해내는 법이 율법이에요. 石板に記録されたその律法は罪を生産する法です。 그러니까 법이 없으면 죄도 없단 말이에요. つまり法がなければ罪もありません。 그래서 한국에는 일시정지를 어기도 이게 벌금이 없었어요. で韓国は一時停止のラインはあってもそれに対する罰金という刑はありませんでした。 아, 그러더니 어느 날 또 한국에 가니까 그 법이 생겼어요 또. でもある日韓国に行ったらその法ができました。 그래서 한국도 이제 어기면 그 벌금이에요. だから韓国も今それを破ればもう罰金支払います。 이해 가십니까? 理解できますか。 그러니까 이 율법은 죄를 만들어내는 법이에요. 律法は罪を作り出す法です。 근데 새 언약은 けれども新しい契約は 죄를 만들어내는 법이 아니라 罪を作り出す法ではなく 죄를 없애는 법이에요. 罪を消す法です。 내가 그들의 죄악을 사하고 私は彼らの罪を許し 내가 그들의 죄를 다시는 기억지 않는 법이 새 언약이에요. 二度と彼らの罪を思い出さないその法こそ新しい契約です。 그러니까 율법은 죄를 만들어내는 법이고 律法は罪を作り出す法であって 새 언약은 죄를 사는 법이에요. 新しい契約は罪を許す法であります。 그래서 새 언약을 은혜와 성령의 법이라고 말하는 거예요. だから新しい契約を命と恵みとまた命の法であると言います。 왜냐하면 죄를 사는 거니까. なぜなら罪を許すわけだから。 하나님이 죄를 사해 주시는 법이 새 언약이거든요. 神様が罪を許してくださる法こそ新しい契約です。 그래서 예수님이 이제 흙에 글을 쓰셨는데 それでイエス様が地面に書かれましたが、 여러분 그 흙은 인간의 마음을 가리킵니다. その地面、土は人々の心を表します。 근데 여러분 여기서 이제 중요한 게 뭐냐면 でここで大事なことは 이 서기관과 바리새인들이 여자를 끌고 올 때 律法学者パリサイ人が彼女を引っ張ってきたとき、 율법에 이러한 여자는 돌로 치라고 명했나이다. 율법으로 얘기했어요. 律法によれば彼女を石打ちするように命じましたと律法で話しました。 여러분 그렇죠? そうですね。 그런데 예수님은 뭐라고 말씀하셨냐면 しかしながらイエス様は何と言われましたか。 너희 중에 죄 없는 자가 먼저 돌로 あな 쳐라. た方の中で罪のない者が石を投げなさいと。 자, 율법으로 만약에 너희가 깨끗하다면 그를 돌로 だ 쳐라. から律法によってもしあなた方が清いのであれば彼女に石を投げなさい。 여러분 죄 있는 자가 없는 자가 있느냐? 皆さんその中に罪のない者がいるでしょうか。 그래서 예수님이 이 여자 보고 또 뭐라 하셨냐면 それでイエス様は彼女に向かって言った言葉は 나도 너를 정죄하지 아니하니 다시는 죄를 범치 말라. 私もあなたを罪に定めない。そして二度と罪を犯さないようにと。 자, 예수님이 이 여자가 분명히 현장범이었단 말이에요. 彼女は確かに現行犯です。 근데 이 여자를 향해서 나도 너를 정죄하지 않겠다 했어요. しかしイエス様は彼女に向かって私もあなたを罪に定めないと言われました。 여러분 죄를 짓다 현장에서 걸렸단 말입니다. 彼女は罪を犯し現場で捕まりました。 그런데 예수님이 나도 너에게 죄 있다고 말하지 않겠다라는 거예요. しかしイエス様は私もあなたが罪があるとは言わないということです。 여러분 현장에서 죄를 전 사람인데. なんと現場で捕まった人なのに。 그러니까 여러분 이 예수님이 이 여자에게 나도 너를
그 정죄하지 않겠다는 이 말씀은 イエス様が彼女に向かって私もあなたを罪に定めないというその御言葉は 여러분 율법으로 말씀하신 것이 아니라 これは立法によって話したわけではありません 여러분 새 언약으로 말씀하신 거예요. 新しい契約によって語られた御言葉です 율법으로는 이 여자가 살 수 있는 길이 없어요. 立法によれば彼女が生き延びられる道はありませ 근데 ん 새 언약은 しかし新しい契約は 내가 하나님의 뜻을 행하러 왔나이다. 私は神の御心を行うために来ました 그 첫 것을 폐하심은 둘째 것을 세우려 하심이니라. で後者を立てるために前者を廃止されたのですと 여러분 예수님이 이 사람들의 모든 사람들의 죄를 담당하시고 イエス様がすべての人々の罪を背負われ 예수님이 천하 만민을 의롭게 하려고 하는 그 하나님의 뜻을 가지고 이 땅에 오셨단 말이에요. イエス様が世のすべての人々を清める神の御心を持って来られました 그래서 죄는 이 여자가 だ 지었지만 から彼女が罪を犯しましたが 이 여자의 죄도 다 예수님에게 넘어와 있는 상태죠. その彼女の犯した罪もすでにイエス様に移されてある状態です 그렇죠? そうですね 그래서 이 여자가 죄가 있는데 예수님이 죄가 없다고 말씀하신 게 아니라 だから彼女が罪があるのにイエス様が罪がないとおっしゃったわけではありません 여러분 이 여자가 지은 죄가 예수님에게 자동으로 다 넘어와 있는 거예요. 彼女の犯した罪がもう自動的にイエス様の方に移されてありました 그래서 나도 너를 정죄하지 아니한다고 말씀하신 거죠. だからイエス様は私もあなたを罪に定めないと言われたわけです 아멘. アーメン 자, 그리고 예수님이 뭐라고 말씀하셨냐면 それからイエス様が言われたことは何でしょうか 우리 요한복음 8장 한번 봅시다. ヨハネの福音書8章を見てみましょう 11절입니다. 11節です 대답하되 주여 없나이다. 예수께서 가라사대 나도 너를 정죄하지 아니하노니 가서 다시는 죄를 범치 말라 하시니라. 彼女は言った。誰もいません。そこでイエスは言われた。私もあなたを罪に定めない。行きなさい。今から決して罪を犯してはなりません。 자, 이 여자가 서기관 바리새인들에게 끌려갈 때 彼女が立法学者パリサイ人に引きずられてきたとき、 사람들에게 끌려가는 것처럼 보이지만 사실은 율법에 끌려가고 있습니다. 実は人々によって引きずられているように見えても立法によって引きずられていました。 가늠한 여자는 돌로 쳐 죽이라는 그 율법이 이 여자를 끌어가고 있는 거예요. だからこの姦淫した女を石打ちして殺しなさいという立法が彼女を引っ張っていました。 그렇죠? そうですね。 자, 이 여자가 끌려가면서 彼女は引きずられながら 자기 자신을 향해서 이 여자는 정죄하고 가책을 하고 있습니다. 彼女は自分自身を罪に定め、また自分自身を責めていました。 왜냐하면 이 여자가 율법 아래에 있기 때문이에요. なぜなら彼女は立法の中にいたからです。 법이 있어야만 죄가 있단 말이에요. 法があってこそ罪もあるものです。 그러니까 이 여자가 율법 아래에 있으니까 자기는 죽을 죄인이에요. 彼女は立法の中にいたので、彼女自身死ぬ罪を犯しました。 그렇죠. そうですね。 그런데 예수님이 이 여자에게 뭐라고 말씀하셨냐면 しかしながら、イエス様は彼女に言われた言葉があります。 나도 너를 정죄하지 아니하노니. 私もあなたを罪に定めない。 자, 定めない。 어떻게 이럴 수가 있냐면 それでどうしてこれが可能だったの 이 か。 여자가 분명히 죄를 졌지만 彼女は確かに罪を犯しました。 그 율법 아래에서 지은 모든 죄가 예수님에게로 넘어와 있기 때문입니다. 立法の中で犯したすべての罪がイエス様に移されてあったからです。 그 하나님에게 마음에 세워져 있는 그 새 언약이 이 땅에 이루어지기 위해서 예수님이 오신 것이니까 神の心の中で立てられたその新しい契約をイエス様は成就するためにこの地にいらっしゃったわけですから。 이제 하나님의 은혜로 말미암아 모든 죄가 사해지는 그 하나님의 뜻을 이루러 예수님이 오신 거잖아요. 神の恵みによって全てが成し遂げられるそのことをイエス様は成し遂げるためにいらっしゃったわけです。 그래서 나도 너를 정죄하지 아니한다고 그렇게 말씀하시는 だから 거예요. イエス様は私もあなたを罪に定めないと言われました。 새 언약으로 이 여자를 바라보시는 거죠. 新しい契約を通して彼女を見ていました。 아멘. アーメン。 그리고 예수님이 뭐라고 하셨냐면 そしてイエス様が言われました。 가서 다시는 죄를 범치 말라.
生きなさい。そして二度と決して罪を犯してはなりません。 여러분 사람들이 이 말씀을 참 많이 오해합니다. 人々はこの御言葉をかなり誤解してます。 아, 내가 예수 믿으니까 이제 죄를 안 지어야 되겠구나. そうだ、イエス様を信じるからもう罪を犯しちゃいけない。 내가 구원받았으니까 죄를 안 지어야 되겠구나. 自分は罪に救われたから、罪許されたから罪を犯しちゃいけな 안 い。 짓도록 노력을 해야 되겠구나. もう罪を犯さないように努力しなきゃ。 여러분 이렇게 생각하는 사람들이 참 많아요. こう考えている人がかなり多いです。 근데 여러분 우리 인간은 죄를 안 지을 수 없어요. しかし皆さん、私たち人間は罪を犯さないことができません。 내가 자주 설명하잖아요. 私がたびたびこれを説明しますね。 여러분 미워하지 않으려면 例えば皆さん、憎まないためには、 미움은 곧 살인이잖아요. 皆さん、聖書で憎めばこれは殺人だと言いました。 자, 미워하지 않으려면 憎まないためには、 미워하지 않는 죄를 짓지 않으려면 だから憎みという憎しみというその罪を犯さないためには、 내가 다른 사람을 미워하기 전에 誰かを憎む前に 이 미움이라는 마음이나 생각이 내 마음에 들어오는 것을 우리는 감지할 수 있어야 돼요. 憎しみという考えが入る、それをその瞬間感知できなければいけません。 그래서 안 돼. だからダメだ。 너 미워하는 마음 내 마음에 들어오면 안 돼. 憎しみ、お前は私の中に入っちゃダメだ。 그럼 내가 죄를 짓게 되는 거야. もし入れば俺が罪を犯すことになるから。 미움아 빨리 딴 데 가. おい憎しみ、お前はどっか行け。 자, 미움이 들어오는 거 우리가 막을 수 있습니다. そう見えてこそ憎しみが入るときに防げます。 마치 택배 기사가 집에 들어오는 거 우리가 볼 수 있잖아요. それはまるで宅配便のその、業者さんが入るときそれを見られますね。 그러니까 현관문 안 열어주잖아요. 例えばそうじゃなければ玄関の扉は開けません。 여러분 볼 수 있으니까. なぜなら見られるから。 그런데 여러분 미움이라는 이 마음은 しかしこの憎しみという心考えは 여러분 우리 마음에 들어오는 걸 우리가 감지할 수 없어요. 私たちの心の中に入るときそれを感知できません。 미워한 다음에 미워했다는 것을 깨닫는 거예요. 憎んだ後に自分が憎んだと悟るわけです。 죄를 지은 다음에 죄를 지었다는 걸 깨닫는 거예요. 罪を犯した後に罪を犯したと悟ります。 여러분 탐심도 탐욕을 한 다음에 내가 탐심했다는 걸 깨닫는 거예요. 貪欲さだってその心を持った瞬間その時悟ります。 와 예쁘다. 음욕을 가진 다음에 내가 죄를 깨닫는 거예요. 綺麗だなとその心を抱いた瞬間に悟ります。 이해가시죠? 理解できますか？ 그러니까 우리는 죄를 안 지을 수 없어요. 안 지을 수. つまり私たちが罪を犯さないということができません。 우리는 죄를 진 다음에 죄를 깨닫게 되니까. 私たちは罪を犯した後に罪を悟るの 그래서 で、 이 말씀은 가서 다시는 죄를 범치 말라. 이 말씀은 죄를 짓지 말라는 그런 뜻이 아니에요. だからここで話す今からは決して罪を犯してはなりません。これはただ私たちに罪を犯すなというわけではないんです。 처음에 이 여자가 끌려올 때 뭐에 끌려왔습니까? 最初彼女が引きずられてきた時何によって引きずられてきましたか？ 율법에 끌려왔어요. 律法によって引きずられてきました。 율법은 죄를 만드는 법이에요. 律法は罪を作り出す方です。 그리고 예수님은 이 여자를 새 언약으로 정죄하지 아니한다고 そ 말씀하셨어요. してイエス様は彼女に新しい契約に従って罪に定めないと言われました。 새 언약 아래서는 예수님이 이들의 죄를 사하는 거예요. 新しい契約の中ではイエス様が人々の罪を許すわけです。 내가 친히 그들의 죄악을 사하고 그들의 죄를 기억지 아니하리라. 私は彼らの罪と不法とを二度と思い出すことはしないと。 이것이 새 언약이죠. これが新しい契約です。 아멘. アーメン。 자 그러면 では 가서 다시는 죄를 범치 말라는 무슨 뜻이냐면 行きなさい。今から決して罪を犯してはならないということはどういうことでしょうか？ 너 다시는 율법 아래 가지 마라. もう二度と律法の中に入ってはならない。 아멘. アーメン。 여러분 율법 아래 가면 우리는 또 죄인이 되는 거예요. 律法の下に入れば私たちはまた罪人になります。 여러분 새 언약이라는 법이 있는데 新しい契約という法がありますが、 은혜와 성령의 법이 있는데 恵みと御霊の法がありますが、 영원히 죄가 사해지는 하나님의 은혜가 있는데 永遠に罪が許されるという神の恵みがありますが、 여러분 또 율법 아래 들어가면 거기서는 또 죄가 만들어지는 거예요. 再び律法の下に入ってしまえばまたそこから罪が作り出されます。 아멘. アーメン。 아멘.
アーメン。 여러분 율법이 있어야만 죄가 있단 말입니다. 立法があってこそ罪もあります。 그래 가서 다시는 죄를 범지 말라. 行きなさい。今からは決して罪を犯してはなりません。 자, 너 율법 아래로 들어가지 あなた 마. はもう立法の下に入ってはならない。 율법 아래 있지 마. 立法の下にいてはいけない。 여러분 세상의 모든 법도 皆さん、世の中のすべての法も 신법은 새로운 법은 구법에 우선한다 그렇게 정의합니다. 新法、新しい法は旧法に다시 한번 얘기해 주세요. 새로운 법은 옛날 법에 우선한다. 新しい法は旧法、以前あった法よりも優先されるとなっています。 아, 우린 좀 법 얘기 나오면 좀 골치 아파지죠. 皆さん、少し法律話があると頭が痛くなりますね。 중요한 거 아니니까요. そんなに重要ではないですか 일단 ら。 새로운 법이 이제 힘이 있다는 겁니다. とにかく新しい法の方が力があるということです。 아, 저는 잘 일본 법을 잘 모르는데 私は日本の法律についてはよくわかりません。 일본이 처음에 그 소비세입니까? 부가세입니까? 그거를 3% 받았대요. 3%. 最初日本は消費税として消費税が 3% だったそうです。 이야, 일본 진짜 살기 좋은 나라였다. 日本は非常に住みやすい国であったと。 그러더니 5%를 올렸죠. でもある日 5% に上げました。 그러더니 8%를 올렸어요. そしてある日 8% に引き上げました。 그러더니 10% 됐어요. そしてある日 10% になりました。 한국은 제가 태어날 때부터 10%였던 것 같아요. 韓国は私が生まれた時から 10% でした。 아직도 10%예요. いまだに 10% です。 그래 일본은 앞으로 계획이 22%까지 올린대. 日本の今のこれからの計画は 22% まで上げるんだそうです。 예, 언제 그렇게 될지는 잘 い 모르겠습니다. つそうなるかは分かりませんが、 여튼 세금이 올라가면 우리 이명철 집사님이 제일 좋아요. 税金が上がればうちのリー羊が一番喜びますが、 저는 세금이 올라가야 돈을 버는 사람이라. 彼は税金が上がればお金を稼げる人なんですね。 자 보세요. では、 아 옛날 법이 나는 좋아. 나는 3%만 낼 거야. 여러분 그럴 수 있습니까? 私は昔の法の方が好き、3% だけ出す、そんなことできますか？ 아 그러면 여러분 우리 마트에 가서 아무것도 못 사요. 皆さん、そういう考え方だったらスーパーで何も買いません。 아니 옛날에 3%였잖아. 前 3% だった 아 でしょ。 나 3%는 낼 거야. 私は 3% だけ出すんだから。 아 3%안 내면 나 물건 안 사. 3% でできないなら私は買わない。 그러면 여러분 뭐 아니 내가 3% 받 여러분 마트에서 그럽니까? そしたらスーパーの方でなら 3% で大丈夫ですって言いますか？ 난 10% 올린 거 들어본 적도 없어. 私は 10% に上げたなんて知らないよ。 나한테 물어보지도 않고 그렇게 올렸어. 私の許可もなく勝手に上げたでしょ。 아 나 그렇게 못 내. 自分はそんな支払わない。 여러분 그렇게 우길 수 있습니까? 皆さん、そう最後まで言い切れますか？ 법은 그렇지 않아요. 법은 法はそうではありません。 내가 구법을 갖고 싶다 해도 自分がたとえ旧法に従いたくても、 신법은 항상 구법에 우선이에요. 新法があればいつもそれは旧法よりも優先されます。 아멘. アーメン。 여러분 세상의 모든 법은 바로 이 성경을 기초로 해서 다 만든 거예요. 皆さん、世の中のすべての法はこの聖書を基礎に作られました。 하나님께서 神様が 예수 그리스도로 말미암아 영원한 새 언약을 주셨단 말이에요. イエス・キリストによって永遠な新しい法を与えられました。 우리가 저번 지난주입니까? 그 지난주입니까? 先週でしょうか、先々週でしょうか 이 성전에 대한 이야기를 했는데 の主の宮についての話をしました。 여러분 그 시기가 아주 이 뭡니까? 공교롭습니다. ね、その時期が非常にすごい偶然でした。 예레미야 31장 31절에서 하나님이 새 언약을 말씀하셨습니다. エレミヤの31章の31節で神様が新しい契約について語られました。 근데 예레미야 선지자는 약 40년 동안 하나님의 말씀을 대언했던 선지자였습니다. そして預言者エレミヤは約40年にかけて神の御言葉を代わりに伝えていたものでした。 그리고 유다가 망한 마지막 왕이 시드기야 왕입니다. そしてユダが滅びるとき、最後の王様がゼテキヤ王です。 제데키야. 예. 시드기야 왕인데 ゼテキヤ王ですが、 여러분 그 뭡니까? 그 시드기야 왕이
재위한 지 11년에 유다가 망해요. そしてゼテキヤ王が在位して11年目にユダが滅びます。 그리고 솔로몬 성전이 다 무너뜨려져. そしてソロモンの聖殿もすべて崩されました。 바벨론이 기구도 다 가져가 버렸어. そしてバビロンによってすべて器具も取られました。 근데 그게 너무 공교로운 게 しかしそれが本当に偶然のように思います 그 が、 예레미야 선지자일 때 시드기야 왕과 예레미야 선지자가 만나요. 여러분. そしてそのゼデキヤ王とエレミヤ預言者エレミヤが何度も会います。 또 시드기야 왕 예레미야 선지자의 말씀을 여러 번 들어요. そしてゼデキヤ王は預言者エレミヤの言葉を何度も聞きます。 근데 안 믿죠. でも信じませんでした。 그리고 이 예레미야 선지자가 있을 당시에 そして預言者エレミヤのいた当時、 시드기야 왕이 이제 유다가 망하는데 ゼデキヤ王の時にユダが滅びましたが、 그 예레미야 31장 31절에서 새 언약을 발표했을 그 시기가 언제냐면 エレミヤの31章31節で新しい契約を発表したその時期が 시드기야 왕 9년 10년쯤이에요. 그 망하기 직전이에요. ゼテキヤ王の在位9年から10年あたりです。 아멘. 滅び1年前ですね。アーメン。 자, 그러면 여러분 제가 무슨 얘기를 하고 싶냐면 つまり今私が話したいことは、 여러분 모세가 하늘나라의 성전을 보고 이 땅에다 성막을 만들었어요. でモーセは天の宮を見て、そしてこの地に幕屋を作りましたが、 그렇죠? そうですね。 그리고 이제 솔로몬 시대 때 이 성막이 성전이 됐어요. 건물로 됐어요. そしてソロモンの時代にこの幕屋が聖殿と神殿となりました。 근데 이 성전의 존재의 목적은 속죄예요. 속죄. そしてその神殿の存在の目的は罪の許し贖いでした。 장차 오실 예수 그리스도를 설명해 주는 거예요. 後にいらっしゃるイエス・キリストを説明したものです。 아멘. アーメン。 그런데 제가 말하고 싶은 게 뭐냐면 今私が伝えたいことは 너무 공교롭게 非常に本当に偶然です 예레미야 が、 31장에서 하나님이 새 언약을 발표하신 1년 2년 후에 율법의 성전이 무너졌다라는 것입니다. のエレミヤを通して神様が新しい契約を発表したその約1年後にその宮が崩されました。 아멘. アーメン。 자, 그러니까 새 언약은 뭡니까? つまり新しい契約は何ですか？ 여러분, 내가 그들의 죄를 사하고 私は彼らの罪を咎を許し、 예수 그리스도가 영원한 대제사장이 되어서 つまりイエス・キリストが永遠な大祭司となって 우리의 죄를 영원히 사하시는 그 계획입니다. 私たちの罪を永遠に許す計画です。 근데 율법은 律法は 인간을 대제사장으로 세웠죠. 人間を大祭司として立たせました。 그래서 해마다 같은 제사를 드리게 했단 말이에요. だからこの毎年同じ生贄を繰り返しました。 근데 그 율법이 세운 인간이 세운 제사장이 이제 새 언약이 발표되면서 그 성전이 무너지는 거예요. しかし律法人間の立てたその契約が新しい契約が神様によって発表されて、古いその契約である神殿が崩されました。 아멘. アーメン。 그래서 여러분 솔로몬의 성전이 이제 그 BC 584년에 무너지고 のソロモンの神殿がBC 584年に滅ぼされ、 약간 뭐 이제 사전을 찾아보면 시기가 약간씩 다른데요. そしてこれはこの時期は辞書によって少しずつ変わってきます 그리고 が、 70년 후에 そして70年後、 이제 스룹바벨을 통해서 제2성전이 세워집니다. ゼルバベルによって第二の神殿が建てられまし 자, た。 솔로몬이 지었던 성전을 제1성전이라고 하고 でソロモンの建てた神殿を第一神殿と言います。 이제 학계 선지자나 스가랴 선지자들과 함께해서 스룹바벨이 제2성전을 세웁니다. そしてハガやゼカリアを通して、そしてゼルバベルの神殿が第二の神殿が建てられます。 여러분 이해가시죠? 理解できますか？ 자, 근데 그 성전은 굉장히 작게 초라하게 이제 사람들 보기에 초라하게 지어졌어요. そしてその神殿は非常に小さく、非常にみすぼらしく見える形で作られました。 자, 그리고 시간이 많이 흘러요. そしてたくさんの歳月が流れます。 그리고 이제 그 예수님이 태어나실
오시기 전인데 そしてイエス様がお生まれになる前です。 유다의 총독 헤롯이라는 사람이 있어요. ユダの総督ヘロデという人がいました。 나 외 왕은 없어. 여러분 그거 여러분 보셨죠? 私以外の王は他にいないと皆さんカンタータの演技見ましたね。 그 헤롯입니다. そのヘロデが今言うヘロデです。 근데 헤롯이 이제 유다의 총독으로 왔는데 ヘロデがユダヤの総督として来ました、就任しましたが、 여기서 왕노를 하기 막 너무 좋은 거예요. 非常にここで王としていることに満足しました。 근데 안 좋은 게 딱 하나 しか 있는데 し良くない点が一つあったんです。 이 유대인들은 반역을 밥 먹듯이 안 해. ユダヤ人はこの反乱を毎日のように繰り返しました。 그 로마가 통치하기가 너무 어려워요. だからローマとして統治しにくいところです。 그래서 총독으로 오는 사람마다 이제 이게 제대로 통제를 못 해가지고 이제 늘 쫓겨나는 거예요. だから総督してきた人はいつもうまく収めきれず、いつもこう変わりました。 그래서 어떻게 할까 하다가 だから彼は一体どうすればよいんだろうと考 이 えました。 유대인들의 마음을 얻어야 되겠다. ではユダヤ人たちの心を得よう。 그래서 수룹바벨이 지었던 그 제2성전을 리모델링을 하기 시작합니다. それでゼルバベルの建てた神殿のリモデリングを始めました。 크고 화려하게 이 성전을 짓습니다. 非常にその神殿を豪華にしました。 그래서 예수님이 여러분 요한복음 2장에서 이제 그 성전을 보셨을 때 그 한참 짓고 있는 상태였어요. でイエス様がヨハネの福音書2章で神殿を見たとき、その時はリモデリングの真っ最中でした。 이해가시죠? 理解できますか？ 막 왔다 갔다 하니까 여러분 눈만 깜빡거리고 있는 것 같은데. 皆さん時代が行ったり来たりしてるから、ただ皆さん瞬きだけしてるようですが、 아 중요한 거 아니니까 여러분. そんなに重要ではありません。 들어보면 でも 돼요. ただ一回聞くだけでいいです。 그래서 이제 그 헤롯이 이제 성전을 리폼했는데 それでヘロデが聖殿のリフォームをしました。 그걸 보고 이제 제3성전이라고 말하는 사람도 있어요. でそれを指して第三の神殿だと話す人もいます。 그리고 어떤 사람은 스룹바벨의 성전과 그 헤롯 성전을 두 개를 합쳐서 제2성전이라고 말하는 사람도 있어요. そしてまたある人はゼルバベルの神殿とヘロデのリフォームしたその神殿を合わせて第二の神殿だという人もいます。 왜냐면 좀 확장시켰으니까. なぜなら元あったものをただ拡張させたわけですから。 그래서 이 성전을 잘 지었단 말입니다. だから非常に立派な神殿を建てました。 그래서 완공은 헤롯이 죽은 다음에 이제 완공이 됐어요. そして結局ヘロデが死んだ後に完工します。 그런데 AD 70년 경에 しかし AD70 年代に 완공된 지 7년밖에 안 됐어요. 7년밖에. 完工してから7年しか経っていない時です 근데 が、 완공된 다음에 完工した後 타이투스 장군이 와가지고 のタイトス将軍が来て、 여러분 성전이든 성벽이든 완전히 다 잿더미로 만들어버려요. その神殿も壁も何も全て灰にしてしまいました。 그리고 2000년이 지났지만 성전은 세워지지 そ 않습니다. してそれから約2000年が経ちましたが、いまだに神殿は建てられていません。 그리고 이제 장차 제3성전이 세워진대요. そして後に第3の神殿が建てられると言われます。 그리고 데살로니가 2장 4절 보면 이제 그 성전의 보좌에 앉은 자가 내가 하나님이다. 이제 그런 자가 나타나는데 그 자가 저 그리스도라고 말합니다. 데살로니가 후서. そして第2テサロニケの2章の4章には、2章の4節には、その神のその座に、神殿の座に立って私こそ神であるという人が現れると言いますが、その人が反キリストですね。 예. 자, 제가 왜 이런 얘기를 하냐면 私がこれを話す理由は、 하나님께서 에레미야 선지자를 통해서 새 언약을 말씀하신 다음에 神様が預言者エレミヤを通して新しい契約をおっしゃった後に、 이 땅에 있는 율법으로 세워져 있는 성전을 다 허무셨습니다. この地にある律法によって建てられた聖殿、神殿をすべて崩しました。 왜냐하면 이제 새 언약, 하나님이 직접 우리 죄를 사하시고 영원한 제사장 대신 예수님이 하셔야 되기 때문에 なぜなら新しい契約によって神様がイエス様を使わしなり永遠の祭司であるイエス様が罪を許すべきですから、 인간이 우리의 죄를 사하시는 이 성전이 있어야 될 이유가 없는 거예요. 人間の手によって罪が許されるその幕や神殿がある必要がなくなったわけで 만약에 す。 인간의 제사장이 죄를 사하는 그 길이 이 땅에 존재하면 もし人間の祭司が罪を許す
働きがこの地に存在するとすれば、 예수님 말고 죄를 사할 수 있는 길이 두 개가 되는 거죠. つまりイエス様以外に罪を許す道が生じ、よって2つの道が生じることになります。 그 말 이해 갑니까? 理解できますか？ 그건 결코 있을 수가 없는 일이죠. それは決してあってはならないことです。 그래서 하나님이 에레미야 선지자를 통해서 이 새 언약을 말씀하시면서 だから神様は預言者エレミヤを通して新しい契約を語られた後に、 인간이 세운 성전을 다 허물어뜨리시고 人間が建てた聖殿、神殿をすべて崩し、 그가 구원자로 메시아로 이 땅에 오십니다. そしてイエス様が救い主メシアとしていらっしゃいました。 그리고 세상 모든 사람의 죄를 지시고 십자가에 피 흘려 죽으십니다. そして世のすべての人々の罪を背負い、十字架で血を流し亡くなられました。 그래서 부활하셔서 それでよみがえられた後、 하늘나라 성전에 들어가셔서 天の御国の幕屋に入られ、 하늘나라 성소에 자기 피를 뿌리셔서 天の御国の聖女にご自身の血をまき、 이 세상 아담 안에 태어난 모든 사람의 죄를 영원히 속죄하십니다. この世のアダムの中で生まれたすべての人々の罪を永遠にあがなわれました。 자, 그것이 이제 새 언약인데 それが新しい契約ですが、 가서 다시 죄를 범치 말라. 生きなさい、そして今から決して罪を犯してはならない。 아, 내가 죄를 안 지어야 되겠다. 이렇게 행위로 받는 사람이 있어요. ああ、もう罪を犯しちゃいけないなと行いによって受け入れる人がいます。 여러분, 이것 자체가 율법 아래 들어가 버리는 거예요. 皆さん、それ自体が律法の下に入ることになります。 그래서 가서 다시 죄를 범치 말라는 말은 だから生きなさい、そして今から決して罪を犯してはならないというその言葉は、 네가 율법 아래로 들어가지 마라. あなたは律法の下に入ってはならない。 율법으로 너를 대하지 마라. 律法によってあなた自身に接してはな 새 らない。 언약으로 너를 대하라. 新しい契約によってあなたを自身と接しなさい。 아멘. アーメン。 자, 그러니까 이 시대 많은 사람들이 교회를 다니고 だ 있지만 から今日多くの人々は教会に通ってい 여러분 ます。 율법으로 자기를 대하는 사람이 있어요. 律法で自分自身と接する人がいます。 항상 죄의 가책과 정죄 속에 괴로워하면서 いつも罪の呵責、そして罪の定めで苦しみながら、 여러분 율법으로 자기를 대하는 사람이 있어요. 律法によって自分と接する人がいます。 근데 똑같은 사람이지만 しかし同じ人であって 여러분 も、 우리가 똑같은 죄를 져요. 私たちは同じように罪を犯しま 그러나 す。 어떤 사람은 새 언약 아래 있는 거예요. しかしある人は新しい契約の下にいます。 여러분 율법 아래 있는 사람도 새 언약 아래 있는 사람도 똑같이 죄를 지어요. 律法の下にいる人も新しい契約の下にいる人も罪を犯すことにおいて同じです。 그러나 율법 아래 있는 사람은 자기가 죄를 사해야 돼요. しかし律法の下にいる人は自分が罪を許さなければい 새 けません。 언약 아래는 그 죄를 예수님이 사하시는 거예요. 新しい契約ではその罪をイエス様が許してくださいます。 그래서 예수님은 だからイエス様は 나는 길이요 진리요 생명이라고 했어요. 私は道であり、そして真理であり、命であると言われました。 율법 아래 있는 자들에게 예수님은 律法の下にいる者に 길이요 생명이요 진리가 아닙니다. とってイエス様は道であり、真理であり、命ではありません。 율법 아래 있는 자들에게 하나님은 두려움이고 사망이고 저주입니다. 律法の下にいる人にとってイエス様は恐れであり、死であり、そして苦しみであります。 그래서 율법 아래 있는 사람들은 두려워서 교회 갑니다. だから律法の下にいる人たちは恐れのために教会に行きます。 재앙을 만날까 두렵고 自分が災いに 지옥을 갈까 두렵고 自分に災いが下るかと恐れていて、地獄に行くかと恐れてい 안 て、 좋은 일이 생길까 두렵고 悪いことが起こるかと恐れてい 가책 て、 때문에 두려웠고 また罪の呵責のために恐れてい 근데 て、 새 언약 아래 있는 し 자들에게는 かし新しい契約の下にいる人たちに 예수님이 は 길이고 진리고 생명이 됩니다. イエス様が道であり、真理であり、命になられます。 예수님이 우리의 죄를 사해 주시니까 イエス様が私たちの罪を許されたから、 그래서 하나님을 믿으니 또 나를 믿어라. だから神を信じるなら私を信じなさいと。 너희는 근심하지 말라. あなた方は思い悩んではいけない。 이건 명령입니다. 명령. 皆さん、これは命令です。 근심하지 마라. 思い悩んではいけない。 근심거리가 없다는 말이 こ 아니죠. れはつまり思い悩むことがないというわけではありません。 근심거리는 있어요. 思い悩むことはあります。 근데 근심하지 말아요. しかし思い悩んではならないと言いました。 명령이에요. 명령. これは命令です。 왜? なぜですか？
우리는 새 언약 아래 있기 때문에 私たちは新しい契約の下にいる 그 からです。 예수님이 계시기 때문에 イエス様がいらっしゃるから、 여러분 많은 사람들이 皆さん多くの人たちは 자기 생각 아래 갇혀 있고 自分の考えの下に閉じこもっています。 율법으로 자기를 대하고 そして 있습니다. 立法で自分自身と接しています。 율법으로 대하기 때문에 예수님이 생명도 길도 진리도 아니 되고 있습니다. 立法で接しているからイエス様がこう命でも真理でも何でもありません。 만약에 여러분이 여러분을 정죄하고 있다면 もし皆さんが皆さん自身を罪に定めているとすれば、 그것은 예수님이 여러분의 길이고 진리가 되지 않았기 때문입니다. それはつまりイエス様が皆さんの道であり真理、命になられていないからで 그것은 す。 여러분이 율법 아래 있기 때문입니다. それは皆さんが立法の下にいるからです。 이 여자는 현장범이었습니다. 彼女は現行犯でした。 이 여자를 예수님은 율법으로 대하지 않으시고 イエス様は彼女を立法で接しませんでし 성경은 た。 바리새인들은 이 여자를 율법으로 대했는데 立法学者パリサイ人は彼女を立法で接しましたが、 예수님은 땅에 글씨를 쓰셨습니다. イエス様は地面に書かれました。 흙에 글씨를 쓰셨습니다. 土に書かれました。 내가 그들의 생각과 마음에 기록하리라. 彼らの思いと心に書き記すと言われます。 그것은 새 언약이었습니다. それは新しい契約でした。 예수님은 이 현장에 걸린 여자를 새 언약으로 대하셨습니다. イエス様は現行犯の彼女を新しい契約で接しました。 율법에는 멸망을 받을 수밖에 없는 여자지만 立法によれば滅ぶしかない女ですが、 새 언약 아래서는 이 여자는 의로운 여자입니다. 新しい契約の中では彼女は義人です。 죄가 없는 여자입니다. 罪のない女 왜 です。 이 여자가 깨끗해서 なぜですか？彼女が清い人だから？ 아닙니다. 違います。 예수님이 이 여자를 위해서 모든 죄를 사하셨기 때문에 イエス様が彼女の罪をすべて許されたから。 그래서 예수님은 이 여자에게 길이 되어 주셨고 생명이 되어 주셨고 영원한 약속의 진리가 되어 주셨습니다. だからイエス様は彼女にとって道となり、そして真理となり、そして命となる約束をお与えになりました。 우리도 똑같습니다. 私たちも同じです。 그죠? そうですね。 우리도 이 여자하고 똑같습니다. 私たちもこの女と一緒です。 우리도 율법 아래서는 죽을 수밖에 없는 죄인입니다. 私たちも立法の中で死ななければならない罪人 그러나 です。 예수님의 새 언약 아래서는 しかしイエス様の新しい契約の中で 예수의 は 십자가의 공로가 イエス様の十字架での功績が 나를 의롭다고 하신 그 말씀이 私を義としてくださった御言葉 내 が 죄를 영원히 속죄해서 다시는 기억지 않다고 하신 그 하나님의 말씀이 私の罪を永遠に許し、もう二度と思い出さないと言われた神様の御言葉が、 우리의 진리와 영생이 되는 것입니다. それが私たちの真理となり、永遠の命となります。 여러분 이 새 언약 아래서 皆さん、この新しい契約の中で 여러분 평안과 생명을 얻으시기를 바랍니다. 平安と命を得てください。 감사합니다. 제가 기도드리겠습니다. ありがとうございます。お祈りいたします。 하나님 아버지 감사합니다. 父なる神様、感謝いたします。 정말 저희들은 죄악밖에 없는 인생들이었는데 私たちは罪だらけのものでありました。 율법으로 우리를 대하지 아니하시고 主は立法で私たちと接しず、 긍휼에 풍성하신 하나님의 그 큰 사랑으로 우리를 대해 주셔서 憐れみ豊かな神の大きな愛で接してくださいました。 우리가 그 모든 죄에서 죄상을 받고 해방을 받을 수 있었습니다. 私たちはすべての罪が許され、そして罪から解放されました。 예수님이 십자가의 공로로 우리를 모든 죄에서 자유케 해주셨습니다. イエス様の十字架の功績によって私たちをすべての罪から自由を与えてくださいました。 우리 모두가 이 새 언약 아래 하나님의 은혜 아래 머물게 되길 바랍니다. 私たちが全員が神のこの恵みの新しい契約の中にとどまることを願います。 언제든지 이 말씀을 듣는 분들을 주님 축복해 주셔서 いつでもこの御言葉を聞く者たちを主が祝福してください。 새 언약으로 대하시는 하나님의 말씀을 마음에 받아들이게 해 주옵소서. 新しい契約と接するその神の御言葉を受け入れられるようにしてください。 우리는 이 마이칸 행사를 통해서 하나님의 새 언약을 외치고 싶습니다. 私たちはこの毎刊を通して神の新しい契約を述べ伝えたいです。 참석하신 모든 분이 죄에서 벗어날 수 있도록 축복해 주옵소서. 参加される方全員がこの罪から逃れられるようにしてください。 주님께 간구를 드리옵니다. 主に切に願います。 예수님의 이름으로 기도하였습니다. イエス様の皆によってお祈りいたします。 예, 여러분 감사합니다. 皆さんありがとうございます。